코를 많이 코 많이 고니까는 이런 거 뭐 이용해 보신 적 있으세요? 아니요, 없습니다. 이게 이제 코에 붙이는 거죠. 요게 코, 요거 구강 테이프 아닌가요? 그쵸, 입에다. 예. 네. 저는 이제 비강의 문제는 별로 없어요. 네, 그런 경우는 이런 게 그렇게 효과가 없을 수도 있지 않습니까? 이렇게 구호흡 있거나 하신 분들은 이렇게 도움이 되긴 돼요, 사실. 왜냐하면 양압기 쓰시는 분들도 구강 테이프는 제가 권유를 많이 하고 있습니다. 왜냐하면 입을 벌려버리면 공기가 빠지기 때문에 구강 테이프하고 양압기 쓰는 거는 사실 도움이 되고. 이거 코에 한번 사용해 주시겠어요? 코 많이 고니까. 예. 네. 이렇게 쓰는 거래요, 이렇게. 코예요? 예, 아까. 여기요. 다 넣는 건가요? 가만히 있어. 불안한데. 잘 안 들어가네. 아, 제발 그만. 네, 다 넣어봤습니다. 성공. 이건가요? 숨이 안 쉬어지는데요. 숨에 이건 걸리는데요. 쓰지 마, 이건 쓰지 마, 안 되겠다. 다시 드려. 와, 씻어서 다음 출연자한테 버려. 가지세요, 예, 가지세요. 네. 감사합니다. 이거는 예, 좀 맞지 않는 걸로. 예. 코잠, 코골이 방지기. 아, 이거는 비강 확장기네. 아, 요거는 근데 이거잖아요. 이거 끝까지 넣어야 된다. 이거거든요. 아니 코가 되게 활용도가 높아, 넓어서. 괜찮아? 괜찮습니다. 이거는 뭐 어떻게 지금 사용해 볼 수 있는 거죠? 근데 이게 저희가 이제 이거는 그 코 수술하고 나서 가져. 코 수술하고 나서 사실 이제 그러니까 안쪽에 있는 공간을 제가 확보해 주는 건데 네. 그 비강에 숨 쉬는 거를 원활하게 해준다는 명목하지만 생각해 보면 쟤는 요 앞에밖에 안 해주거든요. 어휴, 형님 이거 껴도 잘생기셨네요. 아 진짜? 네. 둘이 진짜 막역하시다, 두 분이. 예. 한번 해보실래요? 저는 이제 의사니까 제 상태를 알잖아요. 네. 저한테는 안 맞아요. 저는 웨비밸브라고 하거든요. 이 둘 다 이제 웨비밸브를 확장시켜주는 건데 웨비밸브가 좁아서 코를 고는 게 아니기 때문에 이건 저한테 안 맞아요. 이렇게 때문에 이제 개인의 증상을 확실하게 진단하는 맞아요. 게 중요하겠네요. 원인을 알아야죠. 예. 그러면 대중적으로 좀 많이 사용할 수 있는 이제 바로 이 구강 밴드. 네. 내가 머리 잡을까? 전 코를 안 고는데요. 제가 머리 내가 머리 잡을게. 네가 붙일래? 좀뭐 벌칙 아니고 약간 사용 방법을 저희가 알려드리고 있는 중입니다. 네. 입 벌리면 이거는 약간 또 기관지 안 좋으신 분들도 많이 사용하던데요, 그렇죠? 이렇게 위아래로 붙이면 될 것 같아요. 이렇게. 잠시만요. 가만히 계세요. 저 진행자인데요. 입담. 이런 X는 없다. 그건 별로다. 네. 괜찮아요? 이것도 마저 붙여. 어우, 예쁘신데요. 가르니까 좀 낫나요? 예. 이렇게 해서 근데 이게 지금 괜찮나요? 수면 중에는 사실 비강 호흡이 상당히 중요하거든요. 이제 코가 이제 비중격 망곡이나 비염이 있으시면 이제 코가 막히니까 이제 어쩔 수 없이 입을 벌리는 구호흡을 하게 됩니다. 구호흡하면 이제 코로 숨 쉬는 공기랑 목으로 숨 쉬는 공기가 이제 뒤엉키면서 와류 현상 때문에 이제 아무래도 그런 호흡에 있어서 질이 많이 떨어지거든요. 그래서 이제 어쩔 수 없이 입을 그냥 막아버리는 거죠. 이렇게 좀 전에 승혜 씨한테 우리가 했던 그런 테이핑 같은 거를 해서 이제 여기를 막아버리면 어쩔 수 없이 코로 숨 쉬니까